ได้บ่ ได้อยู่ ป๊าด ทรายพี่น้องเอ้ย ลงก่อน มา กราบทักทายสบายดีพี่น้อง มื้อนี้ไปบ้านส่ง ไปบ้านส่งพี่น้องเอ้ย มีเวียกธุระปะปางหน่อยหนึ่งเนาะ เดี๋ยวไงสิมาถ่ายคลิปแถวป่าแถวดอนไปเบิ่ง ท้ายทางนี่ ซ่อนกันบ่ได้เลยพี่น้องเอ้ย มันเป็นหินทราย ให้บ่าวสีไปก่อน เอารถคันเดียวมามื้อนี้ ประหยัดน้ำมันนำ ไปหา มีงบพี่น้องเอ้ย งบก็บ่หลายดอก ซื้อขนมไปให้เด็กน้อยหมู่บ้านส่ง เออ ไปเลย ไปเลย ถ่ายพุ้นแล้ว เบิ่งแน่ทางนะพี่น้อง เพราะว่าทางอันนี้ทางลัดเนาะ พอดีสิมาอันถ่ายจังหวะแบบผ่าดงผ่าดอนไปบุกบืนให้พี่น้องได้เบิ่งกัน บ้านส่งพี่น้อง ไปบ้านส่ง มีงบบ่หลายดอกพี่น้องเอ้ย ซื้อขนมไปให้เด็กน้อย ดงแล้วนี่นะ เนี่ยบรรยากาศนะ ไข่มดแดงคือสิหลายอยู่แถวนี้ เดี๋ยวสิพาอันพี่น้องเพิ่นไปเบิ่งสร้างอันนั้นก่อน สร้างวิเศษ สร้างวิเศษพี่น้องเอ้ย บ่แม่นวิเศษว่าน้ำกินแล้วดีเด้ กินแล้วบ่ดีพยาธิก็บ่แม่นอีก กินแล้วหนุ่มขึ้นก็บ่แม่นอีกเด้ แบบวิเศษแบบว่าแต่พ่อแต่แม่เพิ่นกินนะ แล้วก็บ่บกจักเทื่อสินะ เออ ทางลัดนี่เลย เออ ทางลัดนี่แหละ โอ้โห โอ้โห ไปแบบนี้เลยพี่น้องเอ้ย สุกเย็นได้ก็ดีนะ เออ ยามมันจับนี่ โอ้ย เสียงจังไหนก็ฮ้องได้นี่เนาะ ทีนี้เดือน 4 เนี่ย 4 เดือน 5 ยามมันจันทร์ฮ้องนี่ เย็นเลย เย็นเลยเนาะ เข้ามานี่เย็นคักดีเนาะ บรรยากาศเปลี่ยนเลยนี่ มานี่ อีก 10 ปีข้างหน้าก็คือสิบ่มีให้ลูกให้หลานเบิ่งแล้วดงนี่ ย่านเบิดไปเบิดไปนะ เพราะว่าสวนมันทางนี้ก็มีสวนมันเลยเด้นี่ อันนี้เป็นดงใหญ่เลยพี่น้อง หลายปีไปย่านเบิดไปเลย แปลงใหม่ ชื่นใจ เย็นดีเนาะ หายใจเต็มปอดเลย เข้ามานี่ จักมื้อหามากินข้าวป่าแถวนี้เนาะ จะมีจันทร์บ่ บ่ได้เอาแนวกินอยู่บ้านบ่ได้มา มากินอยู่พี้สินะ เอาบรรยากาศเนาะ นี่ ลัดออกมาฮอดทุ่งนาแล้วบัด มาเท่านี้ละว่าอยู่นี่ เอามันส่งพี่น้องเอ้ยมานี่ โดนเติบได้บ่ได้มาเนาะ ถือว่า 3-4 เดือนได้ เนาะ หลายเดือนเติบได้บ่ได้มาบ้านส่งพี่น้อง แต่ปีก่อนอยู่นะครับ ตั้งแต่เฮามาครั้งแรกครั้งนั้นกะครั้งสุดท้าย เออ มาเนี่ยเนาะ เอาขนมมาแจกเด็กน้อย ครั้งสุดท้าย มาทางลัด ไป เดี๋ยวสิไปถ่ายทำหมู่บ้านเพิ่นพุ้นแหละพี่น้องเนาะ ติดตามเบิ่งอีก เอา ไปยังไงคือไปนำกันตลอดอยู่ มาฮอดทางเข้าหมู่บ้านเพิ่นแล้วพี่น้องเอ้ย วันนี้ลุงใหญ่เว้าเกริ่นไว้ว่าสิพามาเบิ่งกันสร้างวิเศษเนี่ยพี่น้องเอ้ย สร้างวิเศษบ่แม่นว่ากินแล้วหนุ่มขึ้น บ่แม่นว่าสิปัวพยาธิเด้ ก็คือว่าสร้างวิเศษก็คือว่าเพิ่นสร้างนี่แต่ ดึกดำบรรพ์ แต่พ่อแต่แม่เพิ่นกินแต่กี้แบบกินบ่เบิดนะพี่น้องเอ้ย สร้างน้อยๆ หาบ่เบิดนะ ทางลงเล่นเจ้าก็บ่แม่นบ่ ลองเบิ่งเด้อ เดี๋ยวสิเบิ่งลงไปเบิ่ง ข้อยก็เห็นแต่เหิงกันได้สีเอ้ย เห็นแต่เหิง แต่ว่านี่ก็ยังคือเก่าบ่ แต่เบิ่งทางนี่ก็ยังเกลี้ยงอยู่เนาะ ขออนุญาตบาดคำเด้อ เป็นโศกบ่บ่เลย โอ้ เบิ่งน้ำนี่ก็ยังไหลตลอดเลยน้ำนี่ เบิ่งนี่น้ำ ไหลตลอด จักมาแต่ไส นี่พี่น้อง ปกติแถวนี้มันสิเป็นถิ่นแบบแห้งแล้งนะ แต่ว่ามาหม่องจุดนี้ว่าซั่นซะ ก็มีน้ำเนาะ แบบคือลุงใหญ่เว้าแหละ พิเศษกว่าหมู่ พิเศษกว่าหมู่นำหมู่บ้านนะ แบบนำดงแถวนี้นะ แบบว่ามันก็บ่ ปกติมันสิมีแบบภูเขาเนาะ น้ำมันไหลตลอดแบบนี้ แต่อันนี้มันบ่แม่นภูเขาพี่น้องเอ้ย เป็นดินเพียงธรรมดาเนาะ แต่ว่ามีน้ำตลอด ไป ลงไปเบิ่งอ่างที่ลุงใหญ่เว้าพี่น้องเอ้ย น้ำไหลตลอดปี ช้างกะบ่ใหญ่ แต่ว่าเลี้ยงคนทั้งหมู่บ้านนะ แล้วก็หมู่บ้านใกล้เคียงนี่กะได้กินนำกัน บรรยากาศพี่น้องเอ้ย อยากให้มาสัมผัสด้วยตัวเองเด้เนาะ สุดยอด สุดยอดพี่น้องเอ้ย ปกติมันจะเป็นน้ำแห้งเบิดเลยแถวนี้ แต่ว่าน้ำหยังก็บ่ฮู้พี่น้องเอ้ย มันไหลตลอดปีเลยนะ มันไหลแบบนี้ตลอดเลย ยามแล้งยังมีน้ำไหลลงมาในผู้โนนผู้น้ำนะ จะมาที่ไสวะ มาใช้น้ำมันนี่ นั่นแหละจังหวะน่ะ ที่มาบ่ฮู้ เพราะว่าขึ้นไปมันก็เป็นที่โนนที่แล้งเลยเด้ จ้า จ้า สบายดีบ่สิ อยู่นี่บ่จ้ะ นี่เข้าไปนี่ เบิ่งในทาง ที่ข้อยเว้าว่าช้างหั่นเด้ เบิ่งในน้ำไหลตลอดเลยพี่น้อง มีน้ำตลอด ปกติมันสิอยู่นำนั่นนี่เนาะ แต่ว่าแถวนี้ สดชื่นเลยเข้ามานี่ อันนี้เขาฮ้องหยังวะ อันนี้นะ หมากอันนี้นะ สี่ เพิ่นกินเด้ตะกี้นะ หมากอันหยัง แต่พ่อแต่แม่เพิ่นว่าหมากหัวโล้นบ่ เมื่อตำกิน นี่นะ มันหล่นลงมาเนี่ย บรรยากาศ สดชื่น เข้ามานี่ เย็นคักพี่น้องเอ้ย นี่เด้ นี่แหละจุดเด่นๆ ที่ลุงใหญ่สิพามาเบิ่งนะ นี่ช้างนี่ มาตลอด มาตลอด แล้วก็บ่มีวันบกอีก โอ้ แล้วก็หมู่บ้านนี่เขาก็กินแบบตลอดเลยนะ แต่พ่อแต่แม่มา โอ้ ใส่คักอีหลีนี่ เออ แบบน้ำนี่มันสิหยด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  ติ๋งติ๋งลงมาตลอดพี่น้อง เป็นบ่อ นั่นแหละ นั่นแหละ นี่น้ำผานี่เบิ่งใส่เบิ่งเนาะ ซูมเข้าไปเบิ่งก่อน แบบน้ำมันหยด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 ตลอดเลยพี่น้องนี่ หยดแบบนี้ตลอดเลย หาแต่ว่าบ่ฮู้ว่ามันมาแบบใดนะ อันนี้มันก็แบบเพิ่นปล่อยให้น้ำมันล้นออกตลอดเลย แต่ว่าแบบนี้จะอันแบบเขาห่อนคำนี่ไง ติ ดินเขาจกห่อนคำ เออ แต่ว่าดินตัวนี้มันจะเป็นดินอะไรเนาะ นี่ นี่ช้างก็บ่ใหญ่ นี่ใส เป็นชั้นดินแห้งนำ แบบน้ำนี่ระบายตลอดนะ น้ำนี่นะ เปลี่ยนตลอด นี่ปล่อยทางระบายลง บ่แม่นน้ำขัง ช้างสะอาด แบบน้ำออกบ่อ โอ้ คือเอา โอ้ย ชุ่มชื่น เย็น การกินอยู่เฮาก็สิใส่ครับเนาะ นี่แหละกินนี่แหละ น้ำนี่แหละ เอาไปกิน หยดตลอด เออ น้ำแบบหยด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 ติ๊งติ๊งตลอดนะ มันก็ระบายออกไปเรื่อยๆนะ แบบนี้ตลอดเลยน้ำนี่นะ ไปจ้ะ ไป เดินทาง ไปต่อพี่น้องเอ้ย อันนี้ บรรยากาศหมู่บ้าน สิเข้าไปทั้งหมู่บ้านพู้นแหละ ก็มาแวะถ่ายบรรยากาศเนาะ ถือว่าเป็นธรรมชาติซะ เออ น้ำไหลตลอดพี่น้องเอ้ย มีปลาอยู่บ่นี่ บูรณะ เรียกว่าสถานที่ ปรับปรุงเนาะ ปรับปรุง เฮ็ดหม่องท่องเที่ยวธรรมชาติซั่นซะ เฮ็ดโดยเฉพาะหม่องนี้เนาะ ถ้าเพิ่นอนุมัติแบบสินะ คือสิมีคนมาหลิ้นมาเที่ยวอยู่ เพราะมันเป็นธรรมชาติ อันนั้นแหละจ้ะ มันโนนทางที่เฮาสิไปแหละนี่นะ อันแต่ว่าน้ำน่ะมันมาบ่ขาดเลย เบิ่ง ไปเบิ่งที่มาของน้ำก่อน มันมาได้ได เบิ่งความแห้งแล้งนะเนาะ ขึ้นมานี่เป็นดินทรายแห้งแล้ง ฝนกุนๆ มันน้ำมันมาแต่ไสนะ นี่ความแห้งแล้งเป็นขี้ดินทรายควันกุ้มๆ พี่น้องเอ้ย บัดนี้เนี่ยน้ำมันมาเนี่ย มันมาแบบไหลตลอดเลย บ่หยุดเลย ฮะ ใช่ เออ นี่ ไป เดินทางต่อพี่น้องเอ้ย ทางเข้าหมู่บ้านเพิ่นนี่ ใกล้สิฮอดแล้วนี่ มื้อนี้ก็มีงบคือลุงใหญ่เว้าแหละพี่น้องเอ้ย มีงบซื้อขนมมาให้เด็กน้อยนำหมู่บ้านส่งนี่ หมู่บ้านบ่ใหญ่เนาะ เพิ่นก็มีทางผู้ใหญ่เพิ่นแหละ เพิ่นเคยมาแจกเทื่อหนึ่งได้เอาขนมมาแจก บัดนี้แหละเพิ่นให้ลุงใหญ่ เอางบให้ลุงใหญ่มาแจกขนมเพิ่นเด็กน้อยหมู่บ้านนี่พี่น้อง หมู่บ้านบ่ใหญ่ก็เฮาก็งบบ่หลายก็ต้องเข้ามาทางหมู่บ้านน้อย ไปต่อ ฮอดเลยพี่น้อง เข้าหมู่บ้าน ทางเข้าหมู่บ้าน แล้ว บ้านเลย ฮอดหมู่บ้านแล้ว หมู่บ้านที่เป้าหมายที่เฮาสิเข้ามามื้อนี้นะ บ้านบ่ใหญ่ บ้านชนบท เอาขนมครับ เอาขนมมา เอาแม่ ฮะ เป็นหยังจะเว้า มาหาไข่มดแดงบ่ ได้บ่มดแดง ได้บ่มดแดง เอาลุงมาแจกขนมนะ ฮะ เป็นหยัง เป็นหยังเจ้าจังบ่เอา บ่กล้าเอา บ่กล้า เป็นหยัง อาไปลูก ฮะ ย้านบ่ โอ้ ย้านคือเพิ่นข่าวว่าจับเด็กน้อยน่ะบ่ อันนี้ลุงบ่ได้มาจับเด็กน้อยเด้นี่ ลุงซื้อขนมมาหาแจก แม่น บ่ต้องย้านก็อย่ามาหาในบ้านเพิ่นกินนี่ เพิ่นว่า ลุงเข้ามาในบ้านนี่ มาซื้อขนมมาแจกเด้อ เคยเบิ่งช่องยูทูบบ่ บ่เคย บ่เคยเล่นโทรศัพท์ บ่เคยเล่นโทรศัพท์ บ่เห็น บ่เคยเห็นเฮาแล้วก็ย้านเฮา อันนี้ก็คือลุงนี่หาซื้อขนมมาแจกเด็กน้อยเด้อ แล้วก็ดี ลูกเฮ็ดแบบนี้ก็ดี ให้ย้านแบบนี้เด้อ ให้ย้านคนไว้ แต่ว่าคนขี่รถใหญ่รถหยังมาแล้ว เฮาก็ชุดว่าเพิ่นฮ้องมาเอาแนวนี้ เฮาระวังไว้ ย้านเด้อ ไหนครับ นะ อันนี้ลุงเป็นคนบ้านนี่ บ้านโคก บ่ย้านลุงก็ได้ อ่ะ ขนม เออ ใช้หมดเองก็ได้ ได้บ่ ใช้ บ่ได้ ได้ค่ะ เออ บ่ได้ลงเฮียนบ่มื้อนี้นะ ยังบ่ได้เข้าดอกเบิ่งนี่ มื้อนี้ เออ มันฮ้อนของ ป.5 มันเลยออก ไผฮ้อนของ ป.5 โย แล้วก็มันฮอดของ ม.แล้วมันออกเลย ออกเลย แล้วเจ้าได้ซะ เอ้า ของ ป.2 ป.2 เอากันยา เออ ในที่ว่าอันบ่อยากกินขนมคนอื่นนี่ คิดแนวใด คิดแนวใดกินนี่นะ ย้านแนวใดเนาะ ย้านเขาวางยา โอ้ ย้านเขาวางยา เวลาเฮากินแล้วเฮานอน หรือว่าเฮา เขาสิจับขึ้นรถ โอ้ อันนี้เจ้าได้ยินข่าวนำพ่อแม่หรือว่าเบิ่งในโทรศัพท์ เบิ่งในโทรศัพท์แหละ เออ ได้ยินนำผู้ใหญ่เพิ่นเว้า ในพ่อแม่เคยบอกอยู่บ่ พ่อแม่บอกแนวใด พ่อแม่บอกว่าใดลูก เอ้า ลืมเลย เออ บ่ให้ไปเล่นไกล ย้านเขา อัน ย้านเขาจับ ย้านกินเข้าไปเลย ย้านแบบว่าสลบไปแล้วเขาเอาขึ้นรถใหญ่ โอ้ สลบไปแล้วเอาขึ้นรถใหญ่เลยไปซั่น เออ ดีดีดี แบบนี้กะให้ แม่น ย้านเมี้ยนเด้อลูกเด้อ แบบว่าฮอดแบบรถ มีรถใหญ่รถหยังมาว่าซี่ เฮากะเพิ่นเอาขนมให้กินกะย้านเนาะ แม่น เออ ย้านไว้ก็ดี เพราะว่าอันนี้ลุงนั่นเป็นคนเคยเข้ามาแจกขนมอยู่บ้านเจ้าแล้วเนาะ เพราะว่าอยู่ เจ้าบ่เคยติดตาม บ่เคยฮู้ บ่เคยเห็นซื่อๆ บ่เป็นหยัง ขนมของลุงอีกเด้อ บ่ย้านก็ได้ อายุจักปีแล้ว ไปหาจนแหย่ไข่มดแดงเนี่ย จักปีแล้วนี่ จักปีได้เจ้านะ 8 ปีเต็ม 8 ปีเต็ม นั่นเด้ 11 โอ้ โอ้ นั่นคือผู้นี้ใหญ่กว่ากับต้นโตเนาะ ใหญ่ คนใหญ่ไว ไปค่ะ ลุงกลับก่อนเด้อ ไป สบายดีลูก เออ โอ้ พี่น้องเอ้ย ไปจั่งใดก็เด็กน้อยญาติแตกโคก ยุคตามสมัยมัน ได้เลย ลุงใหญ่พวกนี้ ไข่มดแดงเขานะ เฮ้ย เด้นี่ มาบ่ได้ ได้เด้นี่ ได้อยู่เด้ก็ เนาะ